อยบ่ได้อ่าน เอาสิ คันเจ้าตีแพ้เจ้า อีหยังวะเนี่ย มันหนักขึ้น เอาไหมป้า ที่เป็นตีนี่พี่แพ้ เออ เอา ถือเอาก่อน สิไปอาบน้ำ เด้ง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  เอาหนึ่ง ถือก่อน สิไปอาบน้ำ ครับผม เบิ่งให้เขา เบิ่งเขาเฮ็ดหยังนะ เรา สีขัวหนู เอาเสียบบ่ปลั๊กนี่ เสียบแม่งหยัง เสียบแม่งหยัง บ่ได้เป็นว่า บ่ให้เขาเห็นน้ำเนี้ยเนี่ย โอ้ ไทยเอาแต่พื้นเนาะ สวัสดีครับ พ่อแม่พี่น้อง สุขผูกสุขคน สุขครอบครัวเรือน ขัวครับ ขัว สวัสดีครับ ไอ้ เอาหยังใส่อีกเนี่ย ไอ้ บ่นะครับ บ่ให้กินน้ำเนาะ มีหน่อย ได้มาจักตัวไอ้ ได้มาตัวเดียวบ่ หลายอยู่ดี วัตถุดิบครับ หนูทอ แมนสุวรรณภูมิออกมาครับผม ถือนะ กูจะ ตาย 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 ไอ้ตายเป็นบ่ จอบหัว เออ มันไม่เห็นเลย หอมไอ้ หอมแล้ว หอมแล้ว ตาย ตายวางยากัน เอ้ย นี่เป็นขั้นตอนสำคัญนะครับ คือการเอาหนูลง แม่น พี่บอยครับ รู้สึกไง พี่บอยครับ ตอนนี้รู้สึกไงบ้างครับ น้ำตาแตกเลยครับ เจอคั่วพริกเข้าไปเมื่อกี้ นี่ครับพี่น้อง ตอนนี้อยู่สารคามกันครับ ทับพีทับหยังกับว่ามีใส่ส่วนหน่อย สมุนไพรคือหลายแท้หัวหน้า โอ้ อ๋อ ลูกพี่ ข่อยบ่กล้า บ่หักขวนแน่บ่ โอ้ย ใส่อีหลีอ่ะ เฮ้ย มันแซ่บ โอ้ อ้าย ไอ้บอยดึกแล้วเว้ย เจ้าก็ดึกแฮงแท้ไอ้ เอากระทะ มีอีหยังกระทะ จักกระทะไฟฟ้า ก็แม่นหม้อ เพื่อนบ่คล่องอยู่นี่ แต่ว่าเตาแก๊สเตาถ่านนี่ ทางของเขาแหละ เตาหยังเกาะ เตาแก๊สเตาถ่าน เตาแก๊ส จริงไม่จริง เจ๋งเลยเจ๋งนี่ เจ๋งเจ๋ง ดีค่ะ ดีครับ ผู้บ่าวกินแมวนะ บ่แม่นครับ ผู้ใดว่า ผู้บ่าวกินหนูครับ เออ หนูว่าอย่างนั้นนะ ผู้หญิงผู้ชาย ผู้หญิงครับไอ้ หนูว่านี่ลูก ทำอะไรกันกินอ่ะพี่ เอ้ย อันนี้ก้อยยังนี่ อันนี้ตุ่มยังนี่ ซาววันครับ ซาววัน ไม่ซาววันครับ ยอดซาววันครับ มีวัตถุดิบอะไรบ้างฮะ เชฟแมนมีวัตถุดิบอะไรบ้างฮะ อะไรฮะ ม่วนครับ อยู่กันหลาย สมุนไพรมีวัตถุดิบอะไรบ้างฮะ เชฟแมน เยอะแยะครับผม หัวฉิงไค มีหน่อข่านะฮะ มีใบมะกรูดหอมนะครับ บักงวด แล้วก็ลูกโดดนะครับ ลูกโดด แล้วก็หัวเทียมนะครับ หัวเทียม เอาเป็นภาษาไทยหน่อยว่า มีหัวเทียมนะครับ แต่ไม่มีหัวเกยก็ไม่เป็นไรครับ ไม่เป็นไร พี่แมนเขาถามว่าไปได้ไปให้ไปยิงหนูเนาะว่าซั่น ชื่อเอา หนูทอ ดูถูกที่ป่ะ หนูทอครับ หนูทอครับผม หนูทอ ป๊าด ตัวใหญ่ ตัวใหญ่อีหลีครับ ตัวนี้ ตัวใหญ่อีหลี หนูทอครับ ตัวนี้มัน 3 โลครับ หนูตัวนี้ ส่ำเป็ด ส่ำเป็ดเทพครับ หนูตัวนี้ 50 โล ตลาดหลังบ่อนี่ล่ะ หนูทอ ใส่ฮอดลูกโดดบาดเนี่ย มีเหล้าบ่ มีเหล้าบ่ด้วง บ่ครับ บ่กินด้วย เออ ท่าโรยเกลือ โอ้โห ท่าโรยเกลือ โอ้ย ท่านี้ครับผม โอ้โห ท่าโรยเกลือครับผม บ่ลงกระทะเลย บ่ลงหม้อ ล้ม ล้ม เขาจับ เขาจะ เกลือเข้าตา มันสิเข้มอยู่อะไรพวกไหน คุณน่ะ บ่ว่าอะไร ว่า เราคงไปยืนจุดชั้นสองดีกว่า เราลงมาดีกว่า บ่ ไม่ใช่ป่ะ เกลือมันพาดอากาศ มันยังสิมีความแซ่บ เหล้าขาวใส่ M100 ถือกันคัก อีหลีบ่ครับ ไอ้ว่าอยู่นี่ เด็กบ้านหนองคูนนั่นนี่จ้า กินน้ำแหน่ มาครับ มา มา แพงนี่ มีหน่อย ตอนหนูอยู่ไหนอ้าย คือมีแต่ผักแท้เขาว่า นี่ครับ มันแซมๆ กันอยู่ครับ คนหลายครับ ต้องสับตอนหน่อยครับ มื้อนี้ใส่ชุดใหม่แล้วครับ แต่ว่าส่งตัวเก่าครับ คักแท้ครูบา เอาแซ่บๆ เด้อ ว่าซั่น ใส่น้ำทำไมครับพี่แมน ถ้าไม่ใส่น้ำจะเป็นขั่วใช่ไหมครับ ครับ ใครถามเมื่อกี้เนี่ย มันน่ะถามเองอะพี่ ไม่ เขาถาม ในหัว เป็นตาแซ่บเนาะ แต่ว่าเปลี่ยนซ้อนเป็นทัพพีได้บ่ สิ ดงเด้ง เขาส่งรูปหัวใจมา ดงเด้ง ครับผม โอ้ย เสียบ เป็นไอเป็นหวัด ไปหยังวะ พี่เหลือ นี่ครับ โอ้ย นี่คือขั้นตอนสุดท้ายแล้วใช่ไหมครับ ครับผม รอเวลาฮะ รอเวลา ตอนนี้รอเวลากี่ชั่ว แอน น้องแพรรี่ หนูแพรรี่ อ๋อ ขอเพลงหน่อยจ้า ครับ เดี๋ยวไปเจอกันนะครับ กับข้าวก็มีหลายครับมื้อนี้ ซื้อเหล้ามาแก้ว ฮะ ซื้อเหล้ามาแก้ว ซื้อเหล้ามาแก้ เอาเหล้ายังไง นี่ตัวนี้เหรอ ลกขนอยู่ครับ หนูตัวใหญ่ครับมื้อนี้ แข้งบ่ได้ แข้งบ่ได้ เดี๋ยว แข้งไปหาไอ้บอยย่ามใดนี่ คนลดลง จอย จอย ศูนย์เลยวะ ต้องจอยบ่ดี โอ้ย ต้องแข้งหาโรงเรียนวะ จอย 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 โอ้ย อย่างว่าคือมาแกะกินเหรียญว่าอุตส่าห์ซื้อ สูตรแล้วปลาแกะ โอ้ เอามาไว้เดี๋ยวนี้ ไอ้บอยแกะมาเป็นหยังล่ะ เออ เอาปลาแกะก็โอเคอยู่ เออ ไอ้แกะเป็นหยัง แซ่บ แซ่บ ไอ้แกะแซ่บ ไอ้แกะแล้วมันเป็นหยัง บ่ ว่ามันโรงเรียนแกะ โรงเรียนแกะ บ่แซ่บ บ่ เก็บไว้ซะนะ บ่ เอาออกมาซื้อมา ไอ้เพียงมันเลยตะบุง บ่ เก็บไว้กินตะบุงนี่ ทดได้ไหม ทดได้บ่ มันจะเป็นบ่เจ็บ บ่เจ็บ ทดได้บ่ แน่ได้บ่ มันบ่เจ็บแม่ ไม่นี่ละ มันบ่คือฝาของมันนี่ล่ะ คืออยู่ในหมอนปุ่มนี่เลย เห็นบ่นี่ ขายเมียมันเปื่อย ใส่ผัก แซ่บมากครับ เสียบ โอ้ ออกหอมมาดิ ออกหอมมาดิ แม่น เอาแบบนี้ น้ำมันพืชมาหยอดเอา กลัวพวกตะไคร้นี่ให้กันดีหอมนี่ แล้วเป็นเรื่องเฮ็ดแนวกินไว้ใจโลด เออ ในหัวแม่น หอมใบซาอ่อนเจ้าเนาะ ไอ้ ก็มี เออ ไอ้มันบ่ดี ถ้าแม่นว่าเลือกเกิดได้ อยากเกิดมาผู้ให้จังซี่โลด นักร้องในไทยครับ มันมีอยู่สองคน เปรียบชีวิตของอ้ายก็สับสน มีแต่ตัวกับใจ ใช่ละ อะแดปเตอร์ ใส่ไป ตัวเก่าดีแล้ว บอยเขาว่าเจ้าใส่กางเกงตัวเก่าอีกแล้ว จักมื้อแล้วนะ สี่มื้อแล้วครับ สวัสดีครับ อยู่กับผมอีกเช่นเคยครับ ฮัลโหล แล้วขุนแผนของอ้าย ของน้องบ่ ตามาชัด แล้วขุนแผนของ เดี๋ยวชาร์จแบตกันครับ อย่าลืมนะครับ 23 กุมภาพันธ์ เฮามีนัดกันครับ ทุกโรงภาพยนตร์ครับ บ่ได้ปิด บ่ได้ปิด เอามาชัด บอกซื่อ ๆ ก็บ่ได้ปิด บ่เอามาชาร์จเฉยๆ แตกไอ้ตากูเลย ลุงโตโยต้าเปล่าวะ เอาเถอะ เอามันคือบ่หลบ โอ้ เสียบไปโลด หัวชาสิงโตดอก กินได้ อ๋อ ปลาแดกมันใส่ปลาแดกมันหอมปลาแดกมัน มันคือบ่มีสัญญาณว่าสิขึ้นหรือบ่ขึ้น มันไม่ซุง เขาขอคำแพงแม่ลูกพี่ เปลี่ยนไปว่ะ จิ้มลงหน้า บ่ครับ แค่ภาคอีสานครับผม มีแต่ภาคอีสานนะครับที่จะเบิ่ง แตกบ่พี่แบงค์ แตกอยู่บ่อยู่ อ๋อ อิหยัง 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 เป็นยังไงครับ บ้างครับในหัว กลับมาครับ เดี๋ยวจะให้ลูกชายตัดผมเหมือนโด่งเด้งไปนะ โอ้ จัดไปครับ เอาไง วัตถุดิบมาอีกแล้ว เฮ็ดแม่แม่น สวัสดีครับ เอาแต่แม่ พอแล้วครับ บ่อยากร้องเพลงผู้อื่น บ่ คือเพลงเจ้าของมีเป็นอัลบั้มใช่ไหม โอ้ย หลายครับ นี่ ค่ายผมมีสองคนครับ อ๋อ เดี๋ยวก็เฮ็ดเป็นไปเรื่อยๆ เรื่อยๆ แม่นครับ เอาเป็นซิงเกิลครับ เบย เป็นอัลบั้มครับ Let It Now ชื่อว่าหยังก่อน ชื่อ ถ่ายจักหน่อยครับ 23 นี่ครับ ผมจะเปลี่ยนสไตล์เป็นแบบแรปเปอร์นะครับ นี่ครับ เป็นคู่แรปกัน เป็นแต่นวดแท้ อันนี้ผมเกียร์ตำลึงครับ อันนี้ยังครับ เด้ เชียร์กระห้อครับผม เชียร์กระห้อครับ คนหลายต้องหยอดน้ำหน่อยครับ เขาเอิ้นว่าอิหยังก่อไอ้แม่นนี่ ขั่วหนู อ้อมหนู อ้อมหนูครับผม อ๋อหนูก็ได้ครับ อ้อมหนู อ๋อหนู อูก็ได้ อู ได้เบิดครับ ต้มแซ่บ บ่ได้ครับ บ่ได้ต้มแซ่บครับผม เป็นตาแซ่บแท้ สีแม่นวะนะเบ้อ ผู้ใดวะ แก้ว โอ้ ขาดแต่แนวแก้วนะครับผม จัดมาแน่นะลูกพี่ แนวแก้ว อู้ บ่นี่ครับ ผมบ่เคยกินแมว ชิมเบิ่งซื่อ ๆ เปียไปเนาะมันน่ะ เปียไปเนาะ ป๋า ผู้สาวโทรมาว่ะ เมียนี่แล้วล่ะ เออ อีแม่ คุณแม่ครับ แม่ครับ คุณแม่ยังครับ คุณแม่ยัง คุณแม่ บ่บอก บ่บอก คุณแม่กู เอาจัด โอ้โห จัดลงอีก อื้อหือ สมุนไพร กุยกินแต่ผัก เลยพี่แมน อิ่มแล้วจิครับ โอ้ 200 205 คน วันนี้ก็ตีไม่ไหววะ มันแดงเลย โอ้โห อันนี้ใส่อะไรครับพี่แมนเนี่ย ข้าวคั่วครับ โอ้โห เห็นแต่ผักเนาะ นี่เห็นเดี๋ยวผักมันยุบแล้ว เรียกผักกับเจ้เลยดิ ยังก่อน บอกกับแม่บ่อยแล้วคือบอกไทยวะ แม่ได้เนาะ ใส่ชูรสหลายๆ มาเพิ่นว่า แม่นครับ ฟาดท่าบุรีรัมย์แหน่ แปลว่าหยังเนาะครับ ยังก่อน ฟาดท่าบุ ผู้ชายที่เป็นถุงยางเยอะที่สุด บ่เคยกินเหรอครับผม บ่เคยกินที่แมวเนี่ย ว่าชิมเบิ่งเฉยๆ บอกน้องมึงไหมเนี่ย นี่น้องมึงกินกัน ทำไมมันไม่มีเป็น ตัวปากนะบอกด้วย เงียบเลยทิ้งตัวมึง มันนานหมา เจ้าคือหายมันแท้พี่ อันนี้เม่นหี เม่นหี มันหีโผล่ พูด พูด เห็น ถ้าแม่กูเบิ่งอยู่นี่ คนนี้ไอ้คนที่โดนเขียนนะครับ แม่ ผู้ใดตรงนี้เป็นแนะนำของจาง แม่บ้านมึงเนี่ย แม่บ้านครับ แม่บ้านมึงเองครับ แม่บ้านประจำกองไทย แม่บ้านตลอดครับ ได้ขัวหนูครับผม เดี๋ยวได้ปะ เอ้า ไอ้บ๊อบ มึงมานอนทำไมที่นี่วะ กูจะคั่วมึงกินได้เนี่ย ไอ้บ๊อบ บ๊อบ บ๊อบครับผม เพื่อนครับ เพื่อน กินเหล้าขาว แซ่บๆ เข้าไป หรือเปล่า ไม่ มันชอบมันนอน ชื่อไอ้บ๊อบ ชื่อบ๊อบ ตอนสุดท้ายแม่งของกูล่ะ บ๊อบมากเลย มันจะไปนั่น กินได้บ่นี่ สรุปแล้วได้ซื้อไหม ผมแม่นว่า ไอ้ไว้ เสีย นี่รถถังแตก แม่น บ่มี อีคิวก็เดิน เดินหาอยู่ ผมกับอาบน้ำอยู่ครับผม บ่ได้อาบน้ำมา 3 มื้อแล้วผมกับ เปียกหัวหน่อยกูฟังแบบอีคิวบอกเป็น มึงเลิกกวนกูได้แล้ว มึงรู้ไหม แฟนกูมีแต่ถามว่า นี่ใช่ไหม เวลาไปกองถ่ายนี่เป็นนี่ใช่ไหม เดี๋ยวลองเลยไม่หน่อยกู มันบอกเป็นปากเด็ด เออ อะไรวะ แฟนมันว่า เนี่ย ถ้าจะไปหาเพื่อน ไปดมเนี่ยของ ก็ไม่ต้องหาอะไรอีกก็ได้ สิงโตถือกล้องมึงอ่ะ แม่งสอดมีอยู่คันเดียวอ่ะ ผู้ใดสิได้ กูคือตัวสำเร็จติ๊ก เปลี่ยนที่กันสดแหม เปลี่ยนที่กันสด เปลี่ยนที่กันสดครับผม สอดมีอยู่คันเดียว ไปเอาหลอดดูดมา ผมขอพูดว่าผู้ใดจะไปซื้อเป๊ปซี่ กินเป๊ปซี่ได้ ซื้อนะครับ ผู้ใดก็ได้ครับ ไปถือนะครับ ผู้ใดไปถือนะครับ เออ กูกินก็ได้วะ จ้างวะ จ้างเศร้า มึงกูจะได้กินเขา อยากเล่นมีด เอา เอาไปเล่นอะไรที่ เล่นไม่เป็น เออ ถือไว้ก็ได้ อันนี้ใส่ถือแหละ ทำท่าเล่นก็ได้ เดี๋ยวสิลิปซิงค์ให้ ก็เอาวางลง ก็ยื่นให้เอาวาง ก็เอาโยนวางลงไม่ได้เลยเหรอ เอ้ย ปาลงได้ไหม โอ้ คือหอมเนี่ยว่ะ ไก่สองตัวบักใหญ่ ไก่ย่างวิเชียรนะ ไปเบิกค่ากับข้าวได้กาแฟ ฮะ เบิกค่ากับข้าวได้กาแฟ ฮะ ข่อยยังบ่ได้ค่ากับข้าวเลย ดีดกีตาร์ฟัง บ่ได้หยังกับค่าข้าว มีผู้ใดได้จักคนละไปถามกันก่อน ยังไม่มีใครได้จักคน แล้วก็ต้องถาม เขาสิหมดเขตให้ค่ากับข้าว เอาเข้ามา เข้ามา พี่ดอม พี่เจน เข้ามา ครับ จะเปิด มีคน มีด ป๋ามีด ไอ้บ๊อบ บ่มีไผเบิ่งประมาณ 300 200 จักร้อยแล้ว เป็นผู้บ่าวกินแมว ไอ้ตรงนี้อยู่ไหนวะ มาเด้อครับ มันน่าจะอยู่ธรรมดาเขาบอก กูเคยไป อยากสิ ใส่อยู่ ใส่อยู่ โอ้ย มีอันฝั่งทางลาวมานำ มาคอมเมนต์นำว่า อ่านบ่ออก ผู้ใดบอกไว้ว่า ถิ่มหยัง กินหยัง กินนำแหน่ แม่นบ่วะ กินตาแซ่บ อ่านบ่ค่อยออก ถ้าเบิ่งอยู่เด้อ ไทบ้านเดอะซีรีส์ ขอบคุณครับ น้ำโจ๊ก กินน้ำโค้กเนาะ เย็นๆ อยู่ด้วยเนาะ น้ำปลาเนาะ เดี๋ยวข่อยสิมาชี้แจงให้ฟังเด้อ มีผู้ใดได้เบิ่งตัวอย่างที่ปล่อยไปล่าสุดแหน่ครับ คันผู้ใดได้เบิ่งกด 1 ให้เบิ่งแหน่นะ ผู้ใดได้เบิ่งตัวอย่างกด 1 ให้เบิ่งแหน่ ไง ไม่ชอบเหรอ เฮ้ย บ่แม่นกินหมา ส่วนเดียวเนี่ย กินหนู ซ่อมอยู่หลังคอมอะ เนี่ย เดี๋ยวซ่อมนี่ไง หากันยังไง ไอ้ซักคือหล่อ ขอบคุณครับ นี่ไง เอามาอีกอ่ะ แม่ไม่ชอบ น้อยไป อีหยังนี่กิน เนี่ย มีคนเบิ่งแล้วคนหนึ่ง กินน้ำมาติล่า บอสมาบอกว่าอันตัวอย่าง มันมีคนมาบอกว่าตัวอย่างอันแรกกับตัวอย่างอันที่สองก็ยังบ่คือกันนะครับ จะว่าหนึ่งสองบ่ครับ ก็สันสิว่าหนึ่งสองบ่แม่นบ่พี่บอย เอา เดี๋ยวผมขอชี้แจงครับ เออ คือกัน คันคือกันมันก็ถือว่าเป็นอันเดียวกัน เออ เพราะว่าตัวอย่างคำว่าอันที่หนึ่งเรื่องที่สองมันก็ต้องมีขอให้มันแตกต่าง เออ คือสิ อยากให้เบิ่งหลายๆ หลายอารมณ์หลายแบบ สิมาขยายนะครับ ตัวอย่างแรกอะที่เฮ็ดออกไปอะ ก็ตั้งแต่ปีที่แล้วเนาะ แต่ว่าเรื่องราวเนี่ยคือกันนะครับ มันมีคนบอกว่า เอ้า เรื่องราวคือแตกต่างกันไปแท้ บ่แม่นครับ เป็นเส้นเรื่องเส้นเดียวกันนะครับ คือตัวอย่างแรกอะ ตัวอย่างแรกอะ เว้าถึงเป้าหมายของบักจารอด กับเป้าหมายของป๋องนะครับ เป้าหมายของจารอดก็คือต้องการจีบผู้สาว 100 คนนะครับ เอาเตี่ย ไปสปอยอย่างนั้นไม่ได้ มันเป็นธีม เอ้ย มันเป็นไอ้เนี่ย บิ๊กไอเดีย มันพูดได้ ผมไม่เชื่อ โด ความจะเล็ดลอดออกไป เนี่ยครับ ตัวอย่างที่สอง แล้วก็มีคนถามมาว่า อันภาคที่สองบ่ทันได้เบิ่งเลย เอาคนละเรื่องกันครับผม เป็นคนละเรื่องนะครับ แต่ว่ากับหนังอีสานคือกัน แต่ว่าคนละเรื่องนะครับ แล้วก็มีข้อสงสัยถามมาว่า เป็นหยังภาคนี่คือยัง อันนักแสดงคือยัง เอาสับๆ แล้วทำคั่ว บ่มีคาแรคเตอร์เลยนะ เออ ถามมา เพิ่งหนังเรื่องแรกครับ หนังเรื่องแรกต้องบอกไว้ก่อนว่าหนังเรื่องเนี้ยบ่มีดาราเลยนะครับ ใส่นักแสดงจากบ้านๆ เลยครับ ไปขุดมาจากฮู จากหยังแม่งสินะครับ ไปดักเอาอยู่ในฮูมานะครับ นักแสดงไปกลเอา เออ เขากอไผ่ เขากอไผ่แล้วมันแล่นออกมา แล้วก็จับเน็กคออยู่ในขี้ดินนะครับ แล้วก็เอามาอัน ไม่หลงเหลือความเป็นคน แล้วก็เอามาลกมาถอนมาคัดเอานะครับ นี่กับนักแสดงด้วยกัน กินข้าวกัน บอย เอาของขึ้นรถบอย หมูตัวหนึ่งอยู่หมอนี่ ตอนจบเป็นจังไดครับ ตอนจบมันสิเป็นอันเครดิตขึ้นครับ แล้วก็สิมีอัน เรื่องขึ้นฮะ อันโลโก้นะครับ ถ้าเบิ่งเลยครับ บ่เชื่อให้เตะเลย จบบ่อีบัวนี่นะ เออ มันสิมีเครดิตขึ้น ร้านหมูอ่ะ นี่อยู่อ่ะ กูไม่เห็น นั่นแหละ กูเคยเห็นแต่ร้านปลาไหล มีแต่หนูพุก อันนี้หนูทองขาวครับ 2-3 ปี หนูทอ อันนี้หนูทองขาวป่ะ หนูทอ หนูทอ ใช่พี่ หนู ทองขาวมันต่างกันยังไงวะ ทองมันสีขาวไหมครับ ทองขาวหนาใหญ่ คันหนูพุกมันหนาจ้ำๆ หน่อยๆ มักกินหนูหนาใหญ่เตี่ย โอ้ย ยังวะ ผมกลับแล้วมาแค่อีหนู สุดาจ๋าเลยมาบ่รู้เรื่องกับเจ้า เจ๊ กินให้ฟังหน่อย แซ่บปะพี่น้อง แซ่บมาก กินอ่อนๆ คำใหญ่ๆ สด คู่โคก คู่ โคก มาเด้อ มาเด้อ มาเด้อกินข้าว มาเด้อคนเด้อ ต้นใหญ่หลาย คนหลายต้นใหญ่หลาย ต้นใหญ่หลายเตะเด้ คนหลายต้นใหญ่ เป็นหยังไอ้สดเป็นหยัง ไอ้ต้นใหญ่เป็นหยัง ผมว่าไอ้สัก ต้นใหญ่หลาย ต้นใหญ่หลาย วนมาทางกูอีกแล้ว มึงเคยเห็นอันหมอมันขวัมบ่ ผมเคยเห็นพี่ มันหวานเนี่ย ไอ้ตัวของผมมันหวานดีเลย เรียกไงบอกบอก บอก เสียดายอยากเบิ่ง อ้อม มีคนถามเขามาหลายคือกันว่าเป็นหยังก็ยังฉายอยู่อีสาน ไม่มีตังค์ครับ บ่มีเงินไปเช่าโรงอยู่กรุงเทพฯครับ คันอยากให้ฉายอยู่กรุงเทพฯก็มาเบิ่งอยู่อีสานหลายๆก่อน แม่น มันสิได้ มันจังสิได้เงิน มันสิได้เงินส่วนนั้นน่ะครับ พี่น้องทั้งกรุงเทพฯได้เบิ่งกัน เออ โอนมาพี่ โอนมา บอกพี่บอกน้องนะ ผู้ใดอยู่กรุงเทพฯก็บอกพี่บอกน้องไปเบิ่งหนังเลยเด้อท่าน แม่นครับ ให้มันได้มีรายได้ขึ้นมาจักหน่อย เพราะได้ไปเช่าโรงหนังเขาฉายอยู่กรุงเทพฯ แม่น ภาคต่อไป เรื่องต่อไปนะครับเนาะ อันอยากฉายอยู่ในกรุงเทพฯ นี่ คันไปมีพี่น้องก็ตุบเงินใส่ถังมา ก็ส่งทางธนานัดครับผม ส่งมาให้เฮาครับ ตัวผมจ้างลงเองครับผม ไม่หวานบ่ล่ะ หวานครับ บ่หวานแล้วกูว่า มีข่าวดีสิบอกครับ มีข่าวดี ดงเด้ง ดงเด้งงดกินเหล้าขาวมาได้ 4 มื้อแล้ว เนื่อง กับผู้ใด ฮะ กับตาตาพุทซี่ ผมก็งดกินคือกันครับ แต่ปกติผมก็บ่ได้กินอยู่แล้วเด้ เชื่อครับผม ปกติผมก็กินแต่นมแหม บ่เชื่อ นมขวด นมข้นนี่ล่ะฮะ เป็นไงครับเว้ย ครั้งแรกใช่ไหม เป็นครั้งแรกที่ผมไม่น่าจดจำเลย อยู่ทางชลบุรีตัวเยอะ มีหนูนาไหม กำลังดี มองใส่ผักกระเดา ก็แบบแก้นขมหมดเลย ใส่ขี้โอ้โห ชนะเจ้ะ ไม่ติดเถียง บ่เถียง มีพากันมีน้ำกินบ่ เดียวกับเราบ่ บ่มีอะ บ่มี ฮะ บ่มี ไปทางเดียวก็ตายเลย ป๊าด บ่มีน้ำกินมาเนี่ย เมาไง เอามึงเดียวกูบ่พะนะ เดี๋ยวว่ะ ไอ้บ่อยแล้ว เดี๋ยวว่ะ เมาอะ เออ ไอ้เมาสิ เมาสิท่าตี้เนาะ คนเหนียงคือมึนเดี๋ยวว่ะ ตะวันแดงสีเกตบนรถแรกถ้ากูเดียว ใช่สดอยู่กันเลย โอ้ยโอ้ยโอ้ย เออ หมอเจ้าทั้งนั้นแหละ คอยสิเว้าพื้นไอ้บอย เวลาเราเมา น้ำฮ้อนลวกเนี่ยนี่ ศูนย์ครับ สำเนียงคนสีเกตตัวเนี่ย สามารถ ไปนะอ่ะ ไอ้สักคือเว้าม่วนแท้ ธรรมดาล่ะ ต่างเนี่ยน่ารักที่สุด ดีใส่ง่าย โอ้ย ใส่ง่ายเนาะ หัวคว่ำ หูคว่ำคือหยังอ่ะ เป็นเด็กน้อยที่หูจะคว่ำที่สุด ผม โอ้ย ผมมีผู้ใดบอกง่ายว่าใส่ง่ายซ้ำตาจ้ะ งาน ไอ้บอย น้องกีตาร์นี่น่ารัก น่ารัก นี่แหละ นิสัยดี คนมันสิเจริญกันย้อนจังซี่ล่ะ เจริญในหน้าที่การงาน ครับ แม่น ไปอยู่กับไผ ไผก็ฮัก แม่น เป็นตาดีใจแทนพ่อแทนแม่เขาเนาะ คันเว้าแล้วลุกโลดเด้ ไปเด้อ เออ บ่มีเงินแล้ว ทางบ้านสอนมาดีจังซี่ล่ะ เขาปลูกฝังมาดีเนี่ย ตาไปจี้ ขอไปหอไอ้นะ ไปเอาปักชาติหน่อยนะ ไปเอาปักชาติ อยู่ในเมืองหมดเลย ซื้อแก้วทั้งซื้อน้ำแข็ง เดี๋ยวมัน 300 ครับ ข้ามฟูเลยบอย ใส่เงินมาเป็นมันบ่ ข้ามมันถึงชิบหายเลยอะ พวกพอง 300 เพิ่งได้กินสิอิ่มอย่างเร็วแท้ จริงว่าเอาผักมาหน่อยกว่านี้ พี่ๆ หนูขอแสดงด้วยได้เปล่า จะผักอะไร มีเรื่องที่สอง ผักเรื่องสอง ตามล่าอีแน่นอน เป็นนางเอกได้ปะเนี่ย ตายแล้ว มึงเกิดมาทำไม เห็นหน้าหนังเขาเห็นนะ เดี๋ยวต่อไป พรุ่งนี้เราจะเอาอะไรกิน เจ้ามาบอกหยังตอนเนี้ย เขาถ่ายจนแล้วแล้วแหม เป็นเขาเขาโล่งนะครับผม ไปซักคัดแต่เว้า บ่ทันได้กินแม่นครับ ข้อยก็สิมอบให้คนอื่นถือ บ่มีไผถือเนาะ บ่มี ปิดการถ่ายทอดสด บ่มีไผถือเนาะ ให้เอามาให้ข้อยถือแหม ข้อยก็สิกินนำเขาบ่ทันเด้อบัดเนี้ย น้องแพรถือ มาแค่ถือให้ เอาพี่กลางเลย เนี่ย แพร บ่แม่น มันต้องมาถือทางพี่ แม่บ้านครับ แม่บ้าน ครับ แม่บ้านเฮ็ดนี่แหละ มาถูเฮียนถูหยัง หน้าแพรครับ หน้าแพร ป้า ป้า ป้าแพร หน้าแพร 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 อ้ายบ่เฮ็ด MV คุณสร้างฮักๆ บ่ ใหญ่ใหญ่ใหญ่ ใจเย็นครับ ไป เดี๋ยวผมสิส่งเลขบัญชีไปแล้วก็โอนเข้ามาครับผม เพราะว่าบ่มีเงินเฮ็ดครับ ไอ้สามีผู้สาวเราไป บ่ทันมีครับ อยากมองนี่ มาพี่ศักดิ์ไปเดี๋ยว มีแต่ลูก บอกนี่หยังนะ บอกรถจองครับ บ่ทันมี บ่ทันมี โสด เอาเฮ็ด เอาแฮะ เบิ่งก่อนเนี่ย มีคนในใจไว้ครับ มีผักกระเดา เขาบ่มา เอาไปแอม เอาไปทั้งร้านไหม ถ่าแล้วถ่าอีก หัวหน้าสุรศักดิ์มีคนในใจนะครับน้อง แล้วก็มีอยู่หั่นเลยครับ พี่แมนเขาบอกว่าพี่แมนคือหล่อแท้ ขอบคุณครับ ขอให้เจริญเจริญนะครับ คนขับรถคันน้ำมัน ครับผม จากสุรชัย สุรชัย พี่บอยน่ารัก อุ๊ย ขอบคุณหลายๆ ครับผม ขอบคุณหลายๆ ครับ เอาเลขบัญชีมาครับ เดี๋ยวโอนเงิน หล่อจังเลยผู้กำกับ ที่สุดเลย ผู้ใดว่า นักสังวรครับเนี่ย นักสังวรครับ นักสังวร พี่บอยมีเมียหรือยัง เบสครับ เบส ถัดมา เร็ว เร็ว เพื่อสิให้รางวัล โสด เดี๋ยวเต็มหม้อเลยเนี่ย ใครพูดเมื่อกี้ครับ เอาเลขบัญชีมาครับ นั่นไปนั่งข้างดอน เราบ่ทันมีแม่บอกรถถังนี่หว่า มันใหญ่หรอก บ่นี่เราบ่กลับบ้านนะเพื่อน รู้ กินได้ เรียกไปยังก่อน เบคอน ลูกตีเท่านั้น ว่าผมกินของบ่ค่อยแซ่บวะ กินตีนบ้าน บ้วนเป็นไข่ดำ บ้วนจะมันเอียดบ่ ว่าอยู่ ยังขอล่วงแล้วก่อนเด้อ ยังสิเป็นยัง เดี๋ยวว่าเป็นหยังเด้อ ถ้าได้กินขาดเนาะ มาต้มกิน เพิ่งได้แบบไปบวชพร้อมกันเด้อ เดือนพฤษภาคมอยู่พร้อมกันเด้อ ลูกหลานก็มาเต็มบ้านเนาะ ก็มาให้กำลังใจเนาะ พี่อยากให้หนังมีมูลค่าไหม บวชเดือนไหน อยากให้หนังมีมูลค่า จะพูดกับน้องปาย มีอย่างนั้นไปเนาะ มันจะเป็นตำนานเลย กูต้องเสียสละ กำลังหาเลยครับไอ้บอย ทางบ้านกำลังหาเลย หาอย่าง ได้ยินแนวงานบวช ได้ยินข่าวว่าบอย ปุณณภัยตั้งวงนะครับ วงหยัง อันนี้ได้ยินคือกันครับ แต่ว่าเพิ่นสิเอาหลายปานใด ผมก็ทันได้ถามเพิ่นเลย ก็ ผู้กำกับมีคน ปกติมัน หนาว มีประมาณ ไหม 200,000 มีคน 200,000 กอดหรือยัง 200,000 ยังไม่มีเลยครับ โอ้ มีลำเรื่องมีหยังพร้อมเด้ บอยสะเก็ดเพชรอีสาน ผู้เฒ่ามัก อันมีลำเรื่องผู้เฒ่ามัก มีลำเรื่องมีหยัง 24 กุมภาเนี่ยก็ยังขาดดอกกุหลาบอยู่แล้วอะ 14 มันวะ 150,000 เออ 14 ซอยๆ กันไป อันแม่ผมลองมักดนตรีอิเล็กโทนตัวของเราเอง มี 4,000 ก็ไปแล้ววะ บอย ปุณณภัยก็มีครับ อิเล็กโทน จักบาทครับ 4,000 ก็ได้มา นักร้องยังมีวะ นักร้อง มีผู้เดียว โอ้ย เลี้ยงเหล้าเราสามแก้วเท่านั้นล่ะ เอาสิ ไอ้บอย ไอ้บอย ผมสิเอากระเพาะหม้อเข้าวัด เดี๋ยวกวนหัวในวัดเดี๋ยวจบเลย ผมสิบ่จ้างอีหยัง ว่าไปแล้วของว่าต้องได้บวชอยู่เด้ บ่ต้องบวช บ่ต้องบวช บ่ต้องบวชไอ้ ให้เจ้าเป็นคนชั่วไปเรื่อย ๆ คนพระไอ้ ค่อยดัง มึงก็เว้าโพด อีหลีไอ้ ดัน ดัน ไอ้ดักเจ้าบวช ข่อยบ่เอานำเจ้าเลย เพราะว่าเจ้าเป็นคนดี โอ้ย มึงก็แนะนำให้กูแต่เรื่องชั่วๆ นี่ เนาะ เรื่องสิบ่ดีล่ะ บ่ คันเขา มีคนสอนกูว่า คันเป็นคนชั่วแล้วต้องชั่วตลอด อย่าหยุด คันหยุดแล้ว คันหยุดแล้วกรรมสิตามทัน โอ้ เออ ต้องเฮ็ดชั่วหนี มีการสอนที่ดีมาก อยากเห็นหน้าคนสอน โอเค จบ เดี๋ยวของสัญจร พี่ศักดิ์มีคนถามหา เอาเปิดให้ เปิดให้ น่ารักเลยผู้ใดอ่ะ อยู่ที่จอบพ่อ โอเค จอบ แต่ก่อนเรา โอ้โห เลี้ยวมาตลอดเลย คุณอาย้องน่ะ พื้นใช่ปะ เอาพื้นเนาะ ว่าแต่หยุดตอนนั้นเหรอ กรรมตามนั้นเลย มัน แต่ว่าสิแซ่บอยู่เด้ สิแซ่บ ทำไมไม่โอเพ่นล่ะ มันสิแซ่บอยู่วะ ตัวดิ้งกินแซ่บ มันทรงคือสิแซ่บอยู่ เขาซื้ออะไรมาเนาะ เครื่องบุกครับ โอ้ย ผักขมหลาย มันต้องขมยังไงเนาะ มันขมอยู่ได้เสมอ ผมว่ามันต้องขม มันขมกว่านี้ครับ บ่ให้ขมอีกนิดนึงแซ่บไปเลย ป้อมหนูเลย ขมกว่านี้กินเบียร์ท่านแหล้ว บ่แม่น มันต้องอำลำ ขมปาก ต้องเขย่ามันหรอก เดี๋ยวมันเข้ากัน อย่าไปเขย่ามัน เดี๋ยวมันเข้ากัน จะแตกยังไงล่ะ ไม่เขย่า อีพ่อ กูจะกินหมดแล้วแบบนี้เนาะ พูดดีกว่า โอ้ครับ โอ้ครับ เอาไหม เวลาไอ้ตั้งแต่มาถ่ายหนังกองถ่ายเห็นข่อยอยู่ง่ายกินง่ายตัว กินยังไง ดี อย่างโซดา มาครับ มากินน้ำพี่ลูกบอย อุ้ย พี่ลูกบอย พี่ลูกบอย ต้ากินอะไร ต้ากินแดงโซดาครับผม มีคนถามหาด้วย ใครล่ะครับ ไม่รู้อ่ะ ชื่ออะไรเนี่ย กูอันนี้มึงอะถามมา คุณครูถามหาเลยล่ะ เออ เอาอีกช้อนนึง สุดยอด ผู้คนเยอะ นาราไปไหนอ่ะ อย่าพูดถึงบุคคลที่ตายไปแล้วครับ เอา มีแต่คนถามหา นะ ตายไปแล้ว นาราพัฒน์ไปไหนครับ อย่าพูดถึงบุคคลที่ตายไปแล้วครับ เบิ่งข่าวโลด เอาพี่ศักดิ์เอาซ่อม เน็ตไอดอลคอมเมนต์ พ่อบอกรถถังคือแซ่บเนาะ ใช่ป่ะครับ พ่อบอกรถถังคือสิแซ่บเนาะ บ่ปากบ่เว้าเลย ก้มหน้าตั้งหน้าตั้งตากินเนาะครับ ผู้เฒ่ามันมา ย่ำกินข้าวจะสิเว้า มันคาร่ ำ คาร่ำภาษาไทยยังครับ ฮะ คาร่ำภาษาไทยแปลว่าอะไร ขา เอา คิด เอาสิ เอาสิ เพื่อน เอาสิ เอาสิ เร็วๆ เร็วๆ เฮ็ดได้ล่ะ คาร่ำ อ๋อ คาร่ำแปลว่าอะไรวะป๋า มันทำแล้วมันไม่ดี ใช่ ข้อห้าม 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 คาร่ำแบบว่าผิดนะ คาร่ำ คาร่ำ เอา ปั่นคนน้องดู บ่เดี๋ยว อะไรนะ มึงคนที่ไหนเนี่ย ไปแก๊ส ไปเช็ค ไปเช็ค กูแต่งหาพ่อมึงอย่างเงี้ย มึงอยู่ไหนวะ ใช่อะไร ไปแก๊สมา มันเป็นศัพท์ของผม เหรอ ที่บ้านพี่เรียกไม้ขีดแก๊สนะ บ้านผมเรียกไม้ขีดไฟ เหรอ คอมพี อะไรนะ ส่วนผมไปตายบ่ครับ ผมบ่ไปครับผม ติดระเบิดเดี๋ยวติดโซคาแล้ว แม่นสุวรรณภูมิ ไปฮอดว่าท่านเดี๋ยวเขาเบิ่งผมติดอยู่ คือเอาเงินหนางานเหรอ พี่ปิ๊ก พี่ปิ๊กสวัสดีครับ พี่ปิ๊ก โอเค ปิ๊กครับผม ตอนนี้อยู่ไหนครับ เลี้ยงกินเนาะ ได้อ้อมหนู ได้กำปั่นครับ เป็นหยังล่ะ ผมแม่นรับผิดชอบคนเดียวเด้อ เวลาเป็นหยังกระชากนี่ไปใส่กับเห็นแม่กับตีเลยเด้อครับ เออ ตีมันเลย นักเลง ผมอยากเห็นมันล้ม มึงก็บอกดีล่ะ บ่เคยล้มมาตั้งแต่ปีใหม่ กับสิงโตนี่ครับผม เป็นหยังวะ เห็นงานกระชากเนี่ยครับ เอาก็เล่นกับพี่ศักดิ์เนาะ นี่บักนี่เดี๋ยว เมาเดี๋ยว กูเลยเตะเลยครับ เดี๋ยวไปลืม งานบ่การบ่เฮ็ดบัดนี้ บ่มีงาน บ่มีงาน เฮ้ย ส่งมาให้ป๊าป๊า ข่อยบ่มีงาน ส่งวันแม่นเขามาส่ง เขาส่งวันอังคาร เจ้าอะ ข่อยท่าเจ้าได้งานข่อยนี่ เจ้าตัดดาบแรกแล้ว นี่ข่อยท่าเจ้า ข่อยก็ไม่ท่าเจ้าอยู่ตอน ใส่คือว่าเช็ดกันมื้อนี้ ใส่กัน ฮะ เอาคนตีแท้ สอนน้องเนี่ย อันนี้บ่วิธีคุยกันแล้ว ท่ากะ ท่าแม็ก ท่าคอม บ่สอนครับ คอมกัดครับ เอา พ่อสอนบ่ได้ครับ เลยบ่สอนครับ เลยโทรเร่ง บ่นอน บ่ ไม่ เครื่องมา เกมทุกคนคิดดู 6 โมงเช้า 6 โมงตรงออกจากร้านเกมอะ วันนี้เจอกู วันนี้เจอเราด้วย น้ำคือเสียบแต่ว่า ในทีมมีแค่ห้าคนอะ ครบแล้วอะ แซ่บม่อนแหละ เสียบได้ไปซ่าเลย จะไปซ่าปั่นหนึ่งเนอะ ซ่าอ่อน ซ่าปั่นร้านค้าเนี่ย ปั่นร้านค้าร้านนี้นะ มึงโดนแล้วเหรอ ยัง กูโดนแล้ว เนี่ยเล่นเกมเล่น ไหลเขาดัง ไม่ไปกินบ่พริกเลยบ่ น้ำแข็ง ผมใส่ออม อันนี้แก้วกูปะเนี่ย พอรวด แซ่บอะ นี่มีหลอดเจ้ายัง แย่งไปเลย ก็ได้ไป หลอด มาแล้วครับ อันนี้เหล้าขาวผสมเฮลซ์บลูบอย น้ำเลือด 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 มากินเอาไหมตำปลา มันบ่ใส่พริก เออ แม่นอยู่ มันจืด ไป ขี้แตกอีกแล้วบอกปอย เดี๋ยวห้องขี้ สวัสดีครับ มีผู้ใดจำผมได้บ่นอ ผมเด็ก เดี๋ยวๆๆ กองถ่าย อันนี้ที่บอก ไก่อีกตัวหนึ่งอยู่นี่ เอ้า เอ้า แกะ แกะ ไก่ไม่ใช่แกะ ยังเอาตำมาใส่พริกมาตานี่ นี่ใครจำเด็กเสิร์ฟน้ำคนนี้ มึงบอกเขาล้างครกบ่ บอกอยู่ ชอบพี่ที่สุด ความปวดเครื่องนี่เครื่องหลาย หยิบออกไปเด้อ หยิบออกไป หนึ่ง สอง สาม ขากู แซ่บว่ะ ไอ้ซักคือตาฮักแท้ มาใส่น้ำจิ้มนะ ไก่คือบ่มีจักสี่ขา คนเว้า ไอ้คนพิมพ์กับตาฮักคือกันเด้ กินเนี่ย กัดจนตาสวด หายไปสามส่วนสี่ เหลือไปหนึ่ง อยากกับกูอยู่บ่ อยากเลยเนาะ ใครใส่เสื้อสีชมพูอ่ะ โอ้ยหิว โอ้ โอ้ย นี่บ่ กูกลัวมาขอกินน้ำก่อนซื้อไหมนะ อยากได้ เป็นยังไงอยากกันนะฮะ กินเขาน้ำกันน่ะนะ คือบ่ฮักกันแท้ เสื้อสีขาวๆ เสื้อชมพูชื่ออะไร เอาไว้ตีขึ้นเนาะ โอเค สุรศักดิ์ครับ โอ้ พ่อเคยสอน เคยบอก เคยสอนบ่ อยู่นำกันฮักกันแพงกันอ้ายกับน้อง ตีขึ้น ตีขึ้นเร็วขึ้น ตีขึ้น อุ้ย เนี่ย แม่นกินกับปันน้อง ตัวเป็นผู้ใหญ่ ตัวเป็นอ้าย ตัวเสีย แบบตี อีว่า คิดบอกเป็นเล็กหน่อย ร้อยตีไหม ตั้งเกี่ยวไหม กินปกติกัน ย้อนกันพี่ อ๋อ ผมเป็นอ้าย ผมบ่ตี ผมก็ผิดแหม ต้องตลอด ถึงเก้าก็ตลอด นอกเจวาสนาดี สวัสดีครับ เหมือนคือคนเบิ่งหน่อยแท้เนาะ เขาก็เฮ็ดการเฮ็ดงานอยู่วันจันทร์ วันจันทร์เนี่ย จะถามว่าไปมุ่งเข้าสายกลางให้หน่อย ฮะ ซ่อมสายกลางให้หน่อย โอ้ย ก็บ่ล้มตายอยู่หม่องหั่นวะ สั่งก็ตาย ฮะ บ่ล้มตายให้มันแล้วไปโลด ว่าตำรวจทำไมมาตรวจเนี่ย ตำรวจมา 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 มาตรวจไปเช้าอ่ะ ตำรวจมาครับ สวัสดีครับ สวัสดีทุกท่าน เข้าไปเลย ขอตรวจความเรียบร้อยนะครับ ว่าเฮ็ดหยังกันเนาะ ผมบ่รู้เลยครับ บ่รู้เด้อครับ อันต้มนี่เนี่ย ใครครับ มีกัญชาในขั้วหนูหรือเปล่าครับ ไม่มีครับ ผมก็สูบแล้วครับ ไม่มีครับ เขาสูบมาแล้วครับ ไม่ต้องห่วง แล้วไป อ๋อ สูบแล้วก็แล้วไปครับ ไม่มีอะไรครับ ใส่เยอะไม่ได้มันเปลือง พี่ศักดิ์น่ารัก ขอบคุณครับ ซิมดู ไอ้ศักดิ์เฟซชื่อหยัง อ๋อ ฮิปปี้ที่ราบสูง โอเค สุรศักดิ์ครับ ภาษาอังกฤษ ฮิปปี้ พิมพ์ว่าโอเคอะ ขึ้นอยู่ มาขันไก่ก่อน คันสิแอดไปก็ทักไปก่อนเด้อ ทักแชทไปก่อน เชื่องช้าเลย อาบน้ำช้าเลย ไอ้สักอีหยัง ทักอีหยังอะ น้ำแดงดีไหม ขอกินน้ำหน่อยเถอะ บอกพี่ผมหน้าม้าทักหาหนูหน่อยเพิ่นว่า ใส่เสื้อเทา เทาเหลือง โอ้ บักเบส บักเบส ใครถูกคนทำนี้วะ โอ้ยปวดหลัง มันก็บ่หนาวปานใดครับ โอ้ อีหยัง มึงโอยอีหยัง ร้อนเหรอวะ สงสัยบ้านอยู่ บ่เคยเห็นกูตัดผมเตี้ย มึงตัดผมใหม่ สู้ซักของสอนนะ ลองแต่ผู้กำกับถึงนักแสดงว่าซั่น โดยเฉพาะเบสครับ นี่ เบสได้แกล้งมาจากว่ากับเบสได้แกล้ง ตาคือบวมเนี่ย บ่ค่อยได้นอนครับ กลางคืนบ่หลับบ่นอน เป็นยังไง ดีดเนาะ ดีด บ่หลับบ่นอน ถามเขาดูจากเบสได้แกล้งมาครับ เบสเดอะแก๊ง ฮู้จักเบสเดอะแก๊งบ่ ถามเขาดู ถามเขาดู คนที่สูบยาแม่นบ่ ตรงนั้น ส่วนเก่งแบบนั้นนะ เห็นแบบเป็นฝรั่ง โคตรดีใจ หน้าตากูสไตล์กูหลวม ลาบตีซี่อะ ผมเพิ่งกับเมาเลย ผมเพิ่ง ทักไอ้แม่มันบอกฝรั่งเนาะจ้า อยู่สารคามครับ อยู่บ้านเซิงเนาะ มื้อใดเข้า กทม. บ่ อีกโดนอยู่ครับ จั่งสิได้ไป กทม. ขอบคุณครับ สำหรับคนชมคนติดตามเนาะ ยังมีคนจำได้ อยู่อัน อยู่รจนาครับ อยู่รจนา ข่อยว่ามันสิบอกว่ามันอยู่ไส ฮะ โอ้ย อยู่แถวๆรจนาเฮาโฮมอะครับ หมู่บ้าน เป็นหมู่บ้านเนาะ ต้องมากินตำบักหุ่งบ่ใส่พริกของตามัน โอ้ย ผู้ใดตำบักหุ่งบ่ใส่พริกว่ะ บ้านแม่ไว้บ้านเขาไปซื้อไว้บ้านแม่ขามงามเลยบ้านบ้านบ้านเลย ฮ้องไห้นำทรงผมเจ้า เจ้าของ ตาคือบวม ตาบวมอีหลีบ่วะ เออว่ะ นอนดึกกลางคืนนะ นอนตี 5 เนาะ มากาฬสินธุ์แหน่เด้อ โอ้ย อยากไปอยู่เด้ แต่ว่าบ่ฮู้สิมีเวลาไปบ่ รับแอดแหน่เด้อ ได้ครับ เดี๋ยวผมไปเบิ่งให้ ทักแชทมา เดี๋ยวผมแอดกลับ อยู่สารภาพมันเหมือนอย่างอำเภอกันทรวิชัยครับ อยู่กันทรวิชัย เดี๋ยวว่าจีบสาวเสยว่าเอาครับ ว่าเพียรจีบสาวเสยว่า เอ้ย บ่แม่น อู้ เขามาเห็นในแม่ว่ะ บ่แม่น ก็ เพียรเด้อ เพียรเด้อ เขาถามก็ทัก ผมก็ตอบเขา คน มีผู้สาวไป หนังหน้าติดตามเนาะ อ้ายเสียดายบ่เข้ากรุงเทพฯ เดี๋ยวผมสิขนเข้ากรุงเทพฯเองครับ เดี๋ยวเอารถ 10 ล้อขนเลย ผมหัวเห็ดแม่ ที่ข่อยเอามาแม่ ไหน พี่เอกับพี่เก่ง พี่ดิ แมวพี่จริงไม่เขียนหนาเลย อันเนี้ยก็เข้าขั้นกินอิ่มแล้วนะครับ ไม่รู้เลย เฮ้ย เตรียมเป็นยังไงครับ อะไรเป็นยังไงด้วย ไม่จืด เขาบอกว่าให้สองคนเนี่ยตีกันให้เบิ่งแนว ให้จักบาท ให้จักบาทเอา ให้จักบาท ไอ้เหล้าขาวขวดหนึ่งเขาว่า หลายขวดเลย โค้กขวดหนึ่งจ้ะ อ่ะ โอนปะ โอนปะ เฟซพี่เป็นอะไรเนาะ อยากรู้ จิ อะไรวะ เฟซเป็ด เฟซเป็ดหยัง เฟซพี่เป็ดอะไร พิมพ์ใหม่ พิมพ์ใหม่ ข่อยฟังบ่ออก ข่อยอ่านบ่ออก แหมเขาก็วางไว้นั่นเหรอ ข่อยฟังบ่ออก ไอ้ซักเอากระดาษ สิไปแล้วเด้อครับเด้อ ไปแล้ว ไปแล้ว กินข้าวอิ่มแล้วเนาะ หนังบ่เข้ากรุงเทพฯบ่ครับ โอ้โห หยัง หล่อจัง ถ้าเบิ่งก่อนเด้อครับ คันแม่นมีคนเข้าไปเบิ่งแล้วเงินมีนะครับ ตอนนี้เงินบ่มี สิไปจ้าง สิไปเช่าอันโรงหนัง กะ ฮะ อันนี้เงินก็สิเข้ากรุงเทพฯ เพราะตอนนี้บ่มีเงิน บอกอีหลีสา หนูขอดูใกล้พี่เขาหน่อย อิหยังวะ บ่เข้าใจ ดูใกล้ไผ อ่ะ ส่ำนี้ซะ ไปแล้วเด้อ บ่ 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 เขาบ่ทันได้รู้จักเพียงเลย เอาเบียด นี่ ตัดผมแล้วมา พี่ผมหน้าม้าผู้ชายอ่ะ โอ้ มีแต่คนถามหาดงเด้งเลยเนาะ มันก็ต้องแน่นอนอยู่ละเบส ดงเด้งโชว์ตัวดิฮ่า โอ้ กูอยากไลฟ์เพลงมากเลยตอนนี้ ครับ ครับ ไปสา ไปแล้วเด้อ บ๊ายบาย ถ้าเบิ่ง ถ้าติดตามนะครับ 23 กุมภา คันบ่มีครูเขาไปเบิ่งให้ทักมานะครับ ปีหน้าอีก เพราะว่าตัดสั้นแล้ว 23 กุมภาเนาะ พ้อกัน โรงภาพยนตร์อีสาน เอาไปมาบ่ตัด